শেষ রাতিয়া যেত্তে সেহেরি হাইবাল্লা উডা ফরের, তইলে দুই রাহাত, চাইর রাহাত তাহাজ্জুদর নমাজ আদায় গর। যদি তাহাজ্জুদর নমাজ আদায় গরি সময় আরো বাঁচি যাগই, তইলে নির্জনে বইয়েরে, অন্ধকারত বইয়েরে, দীর্ঘদিন আল্লাহত্তুন দূরে আছিলা দে, দেই দেই থাইক্কিলা দে, এবার এক্কা গরি আল্লাহর হাঁছে যাইয়েরে আজিরা দ, بردر آمد بندهٔ بگیری خطا، آبروی خود به هوشیاری خطا. এবার এক্কা গরি নির্জনে বই বই আল্লাহর হাঁছে ফরিয়াদ গর, পরওয়ারদেগারে আলম, অনেক দিন ফইয্যন্ত দূরে দূরে আছিলাম, অনে ডাইক্কন দে ন যাই, দীর্ঘ 11 মাস এমন ভাবে নাফরমানি গইর্গি, নাফরমানি গইত্তে গইত্তে আঁই এমন অনত্তুন দূরে গেইয়ি গই। ও আল্লাহ, এই রমজান মাস আঁই শেষ রাতিয়া উইট্টি সাহারি হাইবার উদ্দেশ্যে, অনল্লা এক্কা গরি হতা হইবল্লা বুলিয়েরে জায়নামাজত বইস্যি দে। ও আল্লাহ, দেই আছিলাম দে বন্দা ইবা, দেই দেই আছিলাম দে বন্দা ইবা, আজিয়া অনর দরবারত মইধ্যে আইয়েরে হাজিরি দিলাম। এ হতান সময় তাইলে ভাত হাইবার আগদি গরি ওই নমাজ ফরিয়েরে যদি সময় আরো 2-4 মিনিট বাঁচিলে, এ আল্লাহরে এই আজিরা ওয়াদ। ও আল্লাহ, আঁই বউত দিন দেই দেই আছিলাম। আঁই অনর হাঁছে আইগি আবার। আঁরে এক্কা অনে গছি লন। আঁরে এক্কা অনে কবুল গরি লন। আঁই অনর নাফরমানি গইত্তে গইত্তে সীমা লঙ্ঘন গরি ফেলাই। অনে আঁরে এক্কা গরি মাফ গরি দন। এই হতান আল্লাহরে এক্কা গরি আজিরা দন। এই রমজানত 5 দিন গেইয়্যে। বলতে গেলে চাইরগুয়া গেইয়্যে, মানে রোজা আজিয়া ফাঁচ্চুয়া যারগই। রহমতর আছে দে আর 5 দিন। ইনো ঠার ন ফাইবান হন্দি যাইবো। আস্তে আস্তে দেইবান দে রমজান গেইয়্যে। তে রমজান গেলে আঁই তো আগর নান থাকিলে অইবো কি? আমও যাইবো, ছালও যাইবো। কেনে? এক হাদিসর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক সময় এইল্লা মেহরাবর মইধ্যে উডেদ্দে সিঁড়ির ঠেং দিবার সতি, ফথম সিঁড়ির ঠেং দিয়েরে হঅদ্দে আমিন, দ্বিতীয় সিঁড়ির ঠেং দিয়েরে হঅদ্দে আমিন, তৃতীয় সিঁড়ির ঠেং দিয়েরে হঅদ্দে আমিন। সাহাবায়ে কেরাম অক্কলে হঅদ্দে, হুজুর, ইয়ার আগদ্দি তো হনিক্কা সূরা ফাতিহা ন ফইল্লো, দোয়াও ন গইল্লো, অনে আমিন কা হইলেন? তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তিন্নান বিষয়ে আল্লায় সিদ্ধান্ত লইয়্যে। আঁই আমিন হইয়েরে সম্মতি দিই, আল্লায় সিদ্ধান্ত লই ফেলাইয়্যে, জিবরাইলে প্রস্তাব গইর্গি, আঁই আমিন হই সম্মতি দিই। সাহাবায়ে কেরাম অক্কলে হঅদ্দে, হুজুর, তিন্নান বিষয় মানে কি? হঅদ্দে তিন প্রকারর মানুষর লাই ধ্বংস, তিন প্রকারর মানুষ অভিশপ্ত, তিন প্রকারর মানুষ ধ্বংস, ইতারার লাই ধ্বংস অনিবার্য, হামাহা ইতারা ধ্বংস, তিন প্রকারর মানুষ। ইন প্রস্তাব দিয়ে জিবরাইলে, গ্রহণ গইর্গি দে আল্লায়। আঁই তো আমিন হই দি মানে আঁই সম্মতি দি দি। আর হনো কিয়ার সুয়ারিশ চইলতো নয়, তিনজন ধ্বংস। সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তিন প্রকারর মানুষ যারা ধ্বংস, উন হন মানুষ? আল্লাহর পয়গম্বরে বয়ান ফরমার, হঅদ্দে তিন প্রকারর মানুষর লাই অভিশাপ বদদোয়া গরা গিয়ে, ওই বদদোয়া আল্লায় কবুল গইর্গে, ওই বদদোয়ার মইধ্যে আমি নবী আমিন হইয়েরে সম্মতি দিলাম। 1 নম্বর অইয়্যে দে ওই সমস্ত মানুষ যারা মা বাপ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে বৃদ্ধাবস্থাত, মা বাপ দুনোজন অথবা একজন ফাইয়্যেরে সেই মা বাফর খেদমত গরি জন্নত হামাই লইত ন ফারে, মা বাফর সেবা গরিয়েরে জন্নত ন ফায়, ওই মানুষ ধ্বংস। জিবরাইলে প্রস্তাব, আল্লায় সিদ্ধান্ত গ্রহণ গইর্গে, আঁরার নবীয়ে আমিন হইয়েরে সম্মতি দিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আঁরা তো বুড়ল্লা টুড়ল্লা ন ফারি। 2 মাস আগে অইতে আঁরা ফারি নে? কিয়া? এই রোজার মাত্র 1 সাপ্তা আগে ভোট অইয়্যে দে। তো রোজার 1 সাপ্তা আগ ফইয্যন্ত ভোট, আবার ভোটর ফরে যিয়ান সময় আছিল ইয়ান শুভেচ্ছা অভিনন্দন জানাইতে জানাইতে গেইয়্যে। ন? কিয়া ফুল দের, কিয়া ন দের, এই জাতীয় এরিয়া। আবার গত হালি আর উগ্গা ঈদে ফুলর দিন, ইবা কি হয় দে? ভাষা দিবস। তো আল্লাহ হদ্দে তোঁয়ারা কুল দঅ, আঁরা হইদ্দে ফুল দঅ। আল্লাহ হইয়ে দে কি দিবল্লাই? কুল। গাছর কুল ন। কুল মানি, قل يا أيها الكافرون। কুল মানি, قل هو الله أحد। কুল মানি, قل أعوذ برب الفلق। কুল মানি, قل أعوذ برب। আল্লাহ হদ্দে মৃত ব্যক্তিরে তোঁয়ারা কুল দঅ। কি দঅ? কুল। আঁরা হইদ্দে কাফত্তু ফুডা উগ্গা ফেলাই দিলে ইবা ফুল। ইবা অই গিয়ে দে কি? ফুল। 200 টিঁয়া, 2 টিঁয়ার ফুল দিয়ে, আজিন্না সাফ গরি বইস্যে দে, বেগ্গুন টেরাকত গরি লই যাইয়েরে ফেলাই দিয়ে। দেশীয় সাংস্কৃতিক হিসাবে হয়তো দিয়া ফরের, বড় বড় নেতা অকলে ন দের নে। আহা। মাছর শান্তি রাইক্যে দে আল্লায় ফানিত। মাছে যদি শান্তির স্লোগান বাদ দি আইয়েরে রাস্তাত দিলে শান্তি ফাইবো দে, সেট্টে মরিবো দে। ন মাতর। মানুষ উগ্গুয়া রাস্তার মইধ্যে লেই দিয়ে দে শান্তি চাই, শান্তি চাই। রাস্তায় হদ্দে আঁর উঅর গাড়ি চলের না, আঁর অশান্তি, আঁই মরির। তুই আঁত্তু হইল্লা শান্তি তুই। মানব জাতির সফলতা, ইহকালীন সফলতা, পরকালীন মুক্তি, এই মানব জাতির কল্যাণ এবং মুক্তি আল্লায় রাইক্যে দে কুলত, আর বেঈমান অলে আঁরারে ধরাই দিয়ে দে ফুল। ফুরা জিন্দেগি ভর যদি ফুল দিয়ে তাইলে কবরত আছে দে শহীদ অলর কি অইবো? হ্যাঁ, ফুল দিয়ে দেশীয় সাংস্কৃতিক হিসাবে, কিন্তু যাইয়েরে কিছু ফরিগি, সূরায়ে ফাতেহা ফরিগি, অইন্যাইন্য সূরা ফরি জিয়ারত গরিগি। তো আসল হাম অইয়ে দে ইবা না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রমজান আইবার 2 মাস আগে অইতে প্রস্তুতি গ্রহণ গইত্তো দে, রমজান ইবারে কিভাবে হাডাইবো এক্কান তরতিব দিতো। যেইল্লা নাকি আঁরা দীর্ঘ 11 মাস ফইয্যন্ত তরতিব দিতে রমজানর মইধ্যে ব্যবসা বাণিজ্য কিভাবে চাঙ্গা অইবো। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এবং সাহাবায়ে কেরাম অল এবং আহলুল্লাহ অল যারা আছিল, তারার চিন্তা চেতনা, তারার মানসিকতা, তারার মাইন্ড আছিল দে রমজান মাস ইবারে এবাদত দি সাজাইবার পদ্ধতি কি রকম অইবো, আর আঁরার বর্তমান সমাজর মানুষর মাইন্ড অইয়ে দে ব্যবসায়ী অলে চাদ্দে ব্যবসা কিভাবে সুন্দর গরি সাজাইবো, কর্মচারীয়ে চাদ্দে কিভাবে ডিউটি গরিয়েরে সদরত্তুন বোনাস লইবো, এই সমস্ত তালিনত আছি আঁরা। অথচ এই রমজান মাস ইবার মইধ্যে আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه. আল্লার পয়গম্বরে বয়ান ফরমার, এই রমজান মাস ইবাত হনিকিয়ে যদি এক্কান নফল এবাদত গরি গিয়ে দে অয়, আল্লার পয়গম্বরে বয়ান ফরমার, রমজান ছাড়া অইন্য মাসত ফরজ এবাদতর যেই সওয়াব, রমজান মাসত নফল এবাদতর সেই সওয়াব। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ফুনিলে ন অইবো। ফুনিলে সওয়াব ফাইবো দে না, আমল গরি দেহা ফরিবো। তই এর আমলনামা সওয়াবে ভরপুর অইবো। এক্কান নফল এবাদত গরো, ফরজ এবাদতর সওয়াব। এক্কান ফরজ এবাদত গরো, 70গান ফরজ এবাদতর সওয়াব। আবার ইবা অইয়ে দে ভালো সাইড, রমজানর ভালো সাইড উগ্গুয়া আছে, হারাফ সাইড উগ্গুয়া আছে। আবার হারাফ সাইড কি? অর্থাৎ আঁই যদি রমজান মাসর মইধ্যে রমজানরে রমজানর মতো গরি হাডাইত জাইন্নি দে, ইবা আঁর লাই ভালো সাইড, প্রতিটা আমলর প্রতিদান আঁই ফাইয়ুম, রমজানর ফুরস্কার আঁই ফাইয়ুম। কিন্তু রমজান মাসত যদি হনো বন্দায় রুজা তাহিয়েরেও যদি আগর কুহাইচ্চত ফালাই ন ফারে, ইতে অদে রাইত্যা জুয়া খেলা হার। তারাবি তো ন ফরে দে ন ফরে। হনো বতে এশার নমাজ ফরি সালাম ফিরে যে দরহারি হাম আছে ফান গরি, ওই গাছতলা বাঁশতলা বই বইয়েরে ফুরা রাইত্যা জুয়া খেলা। সময় হাডার দে বলে, ঘুম গেলে ফোঁইত্তা হাইতে উডি ন ফারিবো দে। আহা। আগে যেন মিছা হতা হইয়্যে, এহনো মিছা হতা হর। আগে যেন উজনে হম দিয়ে ঠকাইয়্যে মাইনষরে, এহনো ঠকার। আগে যেন মানুষল্লা ফাঁসা হতাবাত্তারা হইতো, গেইল দিতো, ইয়া তো রুজা আইলে ন হঅ। যত ডইল্যা ফহশ কালাম, অশালীন ভাষা, বেগ্গিন রুজাত ব্যবহার গরে। ইবা অইলদে রুজার হারাফ দিক, অর্থাৎ হনো ব্যক্তি যদি রুজা তাহিয়েরে এই সমস্ত হাজিনত লিপ্ত অইয়্যে দে অয়, ফুরা মাসটিয়া উপবাস থাইক্যে দে, রুজার হনো সওয়াব ফাইতো ন। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الجوع، وكم من قيام ليس له من قيامه إلا السهر، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, অনেক রুজাদার এমন আছে, যারা ফুরা রমজানটিয়া রুজা রাইক্যে, কিন্তু রমজানর হনো সওয়াব ন ফায়, রুজার হনো সওয়াব ন ফায়, তারাবির হনো সওয়াব ন ফায়, তাহাজ্জুদর হনো সওয়াব ন ফায়। ফুরা মাসটিয়া রুজা রাইক্যে, রমজানর রুজাত্তুন উপবাস তাহানি ছাড়া, উয়াইস্যা তাহানি ছাড়া হনো কিছু ন ফায়। হারন কি? ন ফায় কিয়া? হদ্দে ইতারা রুজা তাইয়েরও চোগর হেফাজত ন গরে, রুজা থাইক্যে জিব্বার হেফাজত ন গরে, রুজা থাইক্যে হানর হেফাজত ন গরে, রুজা থাইক্যে ইবা আতরে হেফাজত ন গরে, রুজা থাইক্যে ইবা হালাল হানা পরিহার গরিয়েরে হারাম হানারে গ্রহণ গরিগি, হালাল হানা না হাই, হারাম হানা হাইয়েরে রুজা থাইক্যে, হারাম জিনিস দি ইফতার গরিগি। হদ্দে এই সমস্ত হারন ইনে ইবা রমজানর রুজাত্তুন উপবাস তাহানি ছাড়া আর কিচ্ছু ন অয়। কিচ্ছু ন অয়। তইলে রমজান মাসর দুয়া দিক, উগ্গুয়া দিক অইয়্যে দে হালাল পদ্ধতি সাহারি ইফতারি গরো, আবার প্রতিদিন শেষ রাতিয়া যেত্তে সেহরি হাইবাল্লা উডা ফরের, তইলে দুই রাহাত, চাইর রাহাত তাহাজ্জুদর নমাজ আদায় গরো। যদি তাহাজ্জুদর নমাজ আদায় গরি সময় আরো বাঁচি যাগই, তইলে নির্জনে বইয়েরে, অন্ধকারত বইয়েরে, দীর্ঘদিন আল্লাহত্তুন দূরে আছিলা দে, দেই দেই থাইক্কিলা দে, এবার এক্কা গরি আল্লাহর হাঁছে যাইয়েরে আজিরা দ, بردر آمد بندهٔ بگریخته، آبروی خود به عصیان ریخته. এবার এক্কা গরি নির্জনে বই বই আল্লাহর হাঁছে ফরিয়াদ গরো, পরওয়ারদেগারে আলম, অনেক দিন ফইয্যন্ত দূরে দূরে আছিলাম, অনে ডাইক্কন দে ন যাই, দীর্ঘ 11 মাস এমন ভাবে নাফরমানি গইর্গি, নাফরমানি গইত্তে গইত্তে আঁই এমন অনত্তুন দূরে গেইয়ি গই। ও আল্লাহ, এই রমজান মাস আঁই শেষ রাতিয়া উঠি সাহারি হাইবার উদ্দেশ্যে অনল্লা এক্কা গরি হতা হইবল্লা বুলিয়েরে জায়নামাজত বইস্যি দে। ও আল্লাহ, দেই আছিলাম দে বন্দা ইবা, দেই দেই আছিলাম দে বন্দা ইবা, আজিয়া অনর দরবারত মইধ্যে আইয়েরে হাজিরি দিলাম। এ হতান সময় তাইলে ভাত হাইবার আগদি গরি ওই নমাজ ফরিয়েরে যদি সময় আরো 2-4 মিনিট বাঁচিলে, এ আল্লাহরে এই আজিরা বাদো। ও আল্লাহ, আঁই বউত দিন দেই দেই আছিলাম। আঁই অনর হাঁছে আইগি আবার। আঁরে এক্কা অনে গছি লন। আঁরে এক্কা অনে কবুল গরি লন। আঁই অনর নাফরমানি গইত্তে গইত্তে সীমা লঙ্ঘন গরি ফেলাই। অনে আঁরে এক্কা গরি মাফ গরি দন। এই হতান আল্লাহরে এক্কা গরি আজিরা দো। এই রমজানত 5 দিন গেইয়্যে। বলতে গেলে চাইরগুয়া গেইয়্যে, মানে রুজা আজিয়া ফাঁচ্চুয়া যার। রহমতর আছে দে আর 5 দিন। ইনো ঠার ন ফাইবা, হন্দি যাইবো? আস্তে আস্তে দেইবান দে রমজান গেইয়ে। তে রমজান গেইলে আঁই তো দাগর নান থাকিলে অইবো কি? আমও যাইবো, ছালও যাইবো। কেনে? এক হাদিসর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক সময় এইল্যা মেহরাবর মইধ্যে উডেদ্দে সিঁড়ির ঠেং দিবার সমতি, ফথম সিঁড়ির ঠেং দিয়েরে হঅদ্দে আমিন, দ্বিতীয় সিঁড়ির ঠেং দিয়েরে হঅদ্দে আমিন, তৃতীয় সিঁড়ির ঠেং দিয়েরে হঅদ্দে আমিন। সাহাবায়ে কেরাম অলে হঅদ্দে, হুজুর, ইয়ার আগদ্দি তো হনিক্যা সূরা ফাতিহা ন ফইল্যো, দুয়াও ন গইল্যো, অনে আমিন ক্যা হইলেন? তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তিন্নান বিষয়ে আল্লায় সিদ্ধান্ত লইয়্যে। আঁই আমিন হইয়েরে সম্মতি দিই। আল্লায় সিদ্ধান্ত লই ফেলাইয়্যে, জিবরাইলে প্রস্তাব গরি, আঁই আমিন হই সম্মতি দিই। সাহাবায়ে কেরাম অলে হঅদ্দে, হুজুর, তিন্নান বিষয় মানে কি? হঅদ্দে তিন প্রকারর মানুষর লাই ধ্বংস, তিন প্রকারর মানুষ অভিশপ্ত, তিন প্রকারর মানুষ ধ্বংস, ইতারার লাই ধ্বংস অনিবার্য, হামাহা ইতারা ধ্বংস, তিন প্রকারর মানুষ। ইন প্রস্তাব দিয়ে জিবরাইলে, গ্রহণ গরি দে আল্লায়। আঁই তো আমিন হই দি মানে আঁই সম্মতি দি দি। আর হনকিয়ার সুয়ারিশ চইলতো নয়, তিনজন ধ্বংস। সাহাবায়ে কেরাম অলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, তিন প্রকারর মানুষ যারা ধ্বংস, উন হন মানুষ? আল্লার পয়গম্বরে বয়ান ফরমার, হঅদ্দে তিন প্রকারর মানুষর লাই অভিশাপ, বদদোয়া গরা গিয়ে, ওই বদদোয়া আল্লায় কবুল গরিগিয়ে, ওই বদদোয়ার মইধ্যে আমি নবী আমিন হইয়েরে সম্মতি দিলাম। 1 নম্বর অইয়্যে দে ওই সমস্ত মানুষ যারা মা বাপ দুনোজন ফাইয়্যে অথবা একজন ফাইয়্যে বৃদ্ধাবস্থাত, মা বাপ দুনোজন অথবা একজন ফাইয়্যেরে সেই মা বাফর খেদমত গরি জন্নত হামাই লইত ন ফারে, মা বাফর সেবা গরিয়েরে জন্নত ন ফায়, ওই মানুষ ধ্বংস। জিবরাইলে প্রস্তাব, আল্লায় সিদ্ধান্ত গ্রহণ গরিগিয়ে, আঁরার নবীয়ে আমিন হইয়েরে সম্মতি দিয়ে। যারা মা বাফ ফাইয়্যে, কিন্তু মা বাফর খেদমত গরি, সেবা গরি, ইতারা জন্নত হামাই লইত ন ফারে। মা বাফর চোগদি ফানি ফেলাইয়্যে। যারা মা বাফর চোগদি ফানি ফেলাই, নিজেরা মসজিদত আইয়েরে চোগর ফানি ফেলর, ইসুম সময় নষ্ট গরর দে বাপ, ইনত হনো ফায়দা নাই। অনে আগদি অনর মা বাফর চোগর ফানি বন্ধ গর। মা বাফরে হষ্ট দিয়া আইয়েরে লাইলাতুন নিসফি মিন শাবান, শবে বরাতর রাইতত, লাইলাতুল কদর, শবে কদরত, কদরর রাইতত আইয়েরে অনে চোগর ফানি ফেলাই ফেলাই হাইন্দা লাইগ্যন। কিন্তু অনর মাল্লাই অনে ন মাতন, অনর বাফল্লাই মাতবুল নাই, মাল্লাই মাতবুল নাই। আল্লার পয়গম্বরে বয়ান ফরমার, যারা মা বাফরে হষ্ট দিলা, যারা মা বাফরে হষ্ট দিলা, আইয়েরে মসজিদর মইধ্যে শবে বরাত, শবে কদরত হাঁদিলেও হনো লাভ অইতো নয়। আগে যাইয়েরে মা বাফত্তুন মাফ চ। আগে যাই মা বাফত্তুন মাফ চ। ইন হনো হাজ অইতো ন। এতল্লা যারা রমজান ফাইয়্যে, যারা মা বাফ ফাইয়্যে, মা বাফর খেদমত গরিয়েরে জন্নত হামাইত ন ফারে, ইতারা ধ্বংস। আল্লার সিদ্ধান্ত, জিবরাইলর প্রস্তাব, আঁরার নবীয়ে আমিন হইয়েরে ইয়ানরে আরো সম্মতি দি। এক প্রকার। সাহাবায়ে কেরাম অলে হঅদ্দে, হুজুর, দ্বিতীয় প্রকার হারা যারা ধ্বংস অইবো, দ্বিতীয় প্রকারর মানুষ হারা যারা বদদোয়ার ভাগিদার অর? হঅদ্দে আল্লার পয়গম্বরে বয়ান ফরমার, দ্বিতীয় প্রকারর অইয়্যে দে ওই মানুষ যার সামনে আঁই নবীর নাম্মান উচ্চারণ গরা যাইবো, কিন্তু ইবায় দুয়া ঠোঁট লারিয়েরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরুদ শরীফ ন ফরে, ওই মানুষ ইবা ধ্বংস অই যকগই। আল্লায় সিদ্ধান্ত লইয়্যে, জিবরাইলে প্রস্তাব দিয়ে, আমি নবী আমিন হইয়েরে সেই বদদোয়ারে সম্মতি দি দিলাম। নাউজুবিল্লাহি মিন জালিক। আল্লাহ আঁরারে হেফাজত গরুক, আমিন হঅ। তইলে আঁরার সামনে যদি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মুবারক আইয়ে, তইলে আঁরাত্তুন প্রথমবার নাম ফুননর সাথে সাথে দরুদ শরীফ ফরনান ওয়াজিব। প্রথমবার। যেনে কি এই বৈঠক ইবা আসরর ফরতে ইফতারর আগ ফইয্যন্ত ইবা এক মজলিস। তে এক মজলিস ইবার মইধ্যে যদি আঁই প্রথমবার আঁরার নবীর নাম ধরগি দে মুহাম্মদ, এতে বেগ্গুন যেদুক্কুনে ফুনিবো, বেগ্গুনত্তুন একবার সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরনান ওয়াজিব, বাধ্যতামূলক, হামাহাই ফরা ফরিবো। আর নইলে গুনাহ অইবো। ইয়ার ফরে যেতবার নবীর নাম উচ্চারণ অইবো, ততবার দরুদ ফরন ওয়াজিব নয়, মুস্তাহাব, ফইল্লে সওয়াব আছে, ন ফইল্লে গুনাহ ন অইবো। ফইল্লে সওয়াব অইবো, ন ফইল্লে গুনাহ ন অইবো। কিয়ল্লাই? নমাজত তো দরুদ শরীফ এড্ডে অইল্লে, শব্দ এড্ডে অইল্লে দে, সলাত। ন? এতল্লাই নমাজ যেইল্লে দরুদ শরীফ অইল্লে, নমাজ হদিন আছে দে ফরজ, দরুদ শরীফ আছে দে ফরজ। যেমন, ফুরা জিন্দেগির মইধ্যে একবার দরুদ ফরনান ফরজ। কিয়া? আল্লায় صلوا হইয়ে দে, خود خدا کہتا ہے صلوا، پھر بھی أنتم غافلون۔ خود خدا کہتا ہے صلوا، پھر بھی أنتم غافلون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ مومنو واجب ہے تم پر، افعلوا ما تؤمرون۔ صلوا, অর্ডার আছে দে, তাইলে ফুরা জিন্দেগিত একবার দরুদ শরীফ ফরনান ফরজ। নমাজ যেন ফরজ, দরুদ শরীফও ফরজ। আবার হদিন নমাজ আছে দে ওয়াজিব, হদিন নমাজ আছে দে কি? ওয়াজিব। যেন নাকি দৈনিক ওয়াজিব নমাজ অইয়ে দে তিন রহাত, বিতিরর নমাজ। এইল্লা আবার দরুদ শরীফও আছে দে ওয়াজিব। অর্থাৎ হনো মজলিসত আঁরার নবীজির নাম মুবারক যদি প্রথমবার অনর হানত বাজে, প্রথমবার দরুদ ফরন ওয়াজিব। আবার নমাজ হদিন আছে দে সুন্নতে মুআক্কাদা, যেন নাকি ফুরা 12 মাস সুন্নতে মুআক্কাদা অইয়ে দে 12 রাহাত। রমজানর মইধ্যে সুন্নতে মুআক্কাদা অইয়ে দে দাঁত হউয়া গালত। হ্যাঁ? 32 নয় নে? অর্থাৎ 32 রাহাত নয় নে? আগর 12 রাহাত ইন আছে, এক্সট্রা 20 রাহাত তারাবির নামাজ। এই তারাবির নামাজ হ রাহাত? হ্যাঁ? আঁরার দেশর মইধ্যে আগে তারাবির নামাজর রকাত সংখ্যা লইয়েরে হনো দ্বিমত, এখতেলাফ, মতবিরোধ, ফাটাফাটি, দলাদলি, দ্বন্দ্ব ন আছিল। ইয়েও আঁরার দেশর মইধ্যে ডেভেলপ অইয়ে দে, আধুনিকতা বেশি বাড়ি গিয়ে দে, ইয়া হদুন বাড়ি দে, হদে না তারাবির নামাজ আষ্ট রাহাত। হডে আছে? বুখারী শরীফের হাদিসে আছে। কোথায় আছে? বুখারী শরীফের হাদিসে কি আছে? আমাদের নবী রমজান এবং গায়রে রমজানে রাত্রিকালীন নামাজ 11 রাকাতের চেয়ে বেশি পড়ে নাই। ফুরা 12 মাস রাতিয়া 11 রাহাতত্তুন বেশ নামাজ ন ফরে। তারাবির নামাজ 12 মাস ফরে না এক মাস ফরে দে? তো 12 মাইস্যা হাদিস দি এক মাইস্যা নামাজর দলিল দত্তে, তো আকল হয় দিন একবারও নাই। সাধারণ মানুষ হদুন ফাইয়ে, ইতারারে হয় দে ও বুখারী শরীফের হাদিসের মধ্যে আসছে, আমাদের নবী রমজান এবং রমজান ব্যতীত অন্য মাসেও 11 রাকাতের ঊর্ধ্বে নামাজ পড়ে নাই। তো রমজান ব্যতীত অন্য মাসে এডে তারাবির হতা কিয়ল্লাই? ই তাহাজ্জুদর হাদিস ইবা। আঁরার নবীয়ে রমজানতো, রমজানর ফরে 11 মাসতো রাতিয়া আট রাহাত তাহাজ্জুদ ফইত্তো, তিন রাহাত বিতির ফইত্তো, সর্বমোট 11 রাহাত। এই 11 রাহাত ইবার হতা হইয়ে। তারাবির নামাজ, হ্যাঁ, আঁরার নবীয়ে লাগাতার 30 দিন তারাবি ন ফরে। আঁরার নবীয়ে রমজানর মইধ্যে জমাত সহকারে তারাবির নামাজ রেগুলার ন ফরে। ইয়ান ন ফরে দে কি হারনে ন ফরে দে? আঁরার ফায়দাল্লাই ন ফরে। ফথম দিন যেত্তে আঁরার নবীয়ে তারাবির নামাজ ফরিগিয়ে, তারফর দিন সাহাবায়ে কেরাম অলে আরো আগ্রহ লইয়েরে আইস্যে আইয়েরে ফরিবল্লাই। তারফর দিনও যেত্তে নাকি বেশ মানুষ দেইক্যে, তৃতীয় দিন আঁরার নবীয়ে রুমত্তুন আর বাইর ন। তারাবি ফরিবল্লা আর বাইর ন। সাহাবায়ে কেরাম অল বাদ দিত্তু তাইরে গেলাস মারের। হুজুররে ডাহেদ্দে তারাবি ফরাইবল্লা। হুজুরে হদ্দে, না, আঁই আজিয়া তারাবি ফরাইতাম ন। কিয়া? ও তোঁয়ারা যেভাবে আগ্রহ গরিয়েরে প্রথম দিন আইস্যো, দ্বিতীয় দিন আইস্যো, আজিও যদি আঁর ফিছদি তোঁয়ারা এভাবে তারাবি ফরো, আল্লাত্তু গম লাগিলে ইয়ান ওয়াজিব গরি দিলে কেন গরিবো? তোঁয়ারা না নমাজর ফেরত দে, নমাজর ফাগল দে, নমাজর আশেক দে, তোঁয়ারাত্তু না গম লাগদ্দে নমাজ ফইত্তে। কিয়ামতর আগ মুহূর্তে আঁর এন হদুন উম্মত আইবো দে নমাজর ফেরত, বিরানির আশেক দে। উনল্লা হষ্ট ন অইবো না? নবীয়ে ন ফরে কা, আঁর ফায়দাল্লাই ন ফরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জমানার মইধ্যে, হযরত উমরর জমানাত সাহাবায়ে কেরাম বেগ্গুন একমত সিদ্ধান্ত অই, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর মইধ্যে যেহেতু 20 রাকাত তারাবি হুজুরে ফরিগি দিয়ান আছে, এতাল্লাই কিয়ামুল লাইল, রমজান মাসর মইধ্যে রাত্রিকালীন এবাদতর মাত্রান বাড়িবল্লাই সমস্ত সাহাবায়ে কেরাম একমত সিদ্ধান্ত, ঐক্যমত সিদ্ধান্ত অইয়ে দে, খুলাফায়ে রাশিদিন অলর মইধ্যে এক অন্যতম খলিফা হযরত উমর ইবনুল খাত্তাবর জমানার মইধ্যে এ হতা সিদ্ধান্ত অইয়ে দে, আজিয়াত্তুন কিয়ামত ফইয্যন্ত উম্মতে 20 রাহাত তারাবির নামাজ ফরিবো। আর এহন আইয়েরে হডে হযরত উমর, যেই উমরর হতার উঅর ভিত্তি গরি আল্লাহ কুরআনর আয়াত নাজিল গরে। এই উমরর হতা মানা ন যাইবো? 1500 বছর ফরে আইয়েরে ইউটিউবর শেখ কি কি হদুন আছে দে, আব্দুর রাজ্জাক, তাজুর রাজ্জাক, এই উনর হতা মানা ফরিবো। তারার হাতিয়ার কি, দলিল কি? শুধু একখান জিনিস, ইয়ান ইটা অনলাইন। ইতারা online activate, activate হয় দে। মানে সব সময় এক অনলাইনে ফরি থাকে দে। মানুষ অলর ভিতর যেই বিভ্রান্তি ছড়াই দিয়ে, তারাবির নামাজ। ইয়া, তারাবির নামাজ হুজুরে 20 রাহাত ফরগি। তারাবি শব্দ যিবা আছে, ইবা 8 রাহাত অই ন ফারে। তারাবি শব্দ হদ্দে ইবা কি অই ন ফারে? 8 রাহাত অই ন ফারে। ইবা হমত 16 রাহাত অওয়া ফারে। তারাবি যিবা আছে। আচ্ছা, 8 যিবা আছে, ইবা 20-র ভিতর আছে না নাই? 20 ইবা 8-র ভিতর আছে না? ন মাতর। হনিকিয়ে যদি 20 রাহাত ফরগি, এডে 8 রাহাত ইবা আছে না নাই? হনিকিয়ে 8 রাহাত ফরগি, এডে 20 রাহাত আছে না? তো কিয়ামতর ময়দানর মইধ্যে যঅনর ফরে আঁরা যারা 20 রাহাত ফরগি, এডে যাইয়েরে দেইদ্দে তারাবির নামাজ অইয়ে দে 8, তো আরো 12 রাহাত ইন, হদ্দে ইন অইয়ে দে বোনাস, ইন দিয়েরে এডে মার্কেটিং গরিবো। এহন যদি তারাবির নামাজ 20 রাহাত অইয়ে দে, যারা 8 রাহাত ফরগি, আর 12 রাহাত হডে ফাইবো? এতাল্লাই রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা অইতে লই এই ফইয্যন্ত আহলে সুন্নত ওয়াল জামাতর আকিদা অইয়ে দে, আঁরা তারাবির নামাজ 20 রাহাত, তত্তু মনে ন হইলে বাজি ন ফর। হনো অসুবিধা নাই, ফরজ নামাজ ন, ইন অইয়ে দে সুন্নতে মুআক্কাদা। ইন হামাহা বাইধ্যতামূলক ফরা ফরিবো, ন ফরিলে ইমান যাইবো, গুনাহ অইবো, এন ন। ইনরে ন ফরিবার আদত বানাই ফেলাইলে গুনাহ অইবো দে। আতিক্কে অনত্তু অশান্তি লাগের, সফর গরি গিয়ন, এদিন আতিক্কে অনত্তু মনে ন হর, অনে এদিন 10 রাহাত ফইল্লেন, 8 রাহাত ফইল্লেন। হারামাইনর মইধ্যে চঅন চাই, করোনার আগ ফইয্যন্ত সমস্ত মজাহাব, ইমাম আবু হানিফা, ইমাম শাফিঈ, আহমদ ইবনে হাম্বল, ইমামে মালেক, সমস্ত মজাহাবর ইমাম অল বেগ্গুন একমত, 20 রাহাত তারাবির নামাজ। হারামাইনর মইধ্যে মক্কার হেরম, মদিনার হেরম, উভয় হেরমর মইধ্যে 20 রাহাতর ধরে তারাবি চালু আছে। হ্যাঁ, করোনাকালীন সময়ে ইতারা এক্কান কৌশলগত অবলম্বন গরিয়েরে 10 রাহাত গরি দিয়ে। তো হয়তো এহনো ইবারে 10 রাহাতর মইধ্যে বহাল রাইক্যে, কিয়ল্লা কিয়ামত যত হাঁছা আইয়ে, তত মানুষ অলস অই যাইবো। নামাজ আইব্বা ন ফরিত থাইলে আরো ভালা মানুষ। হ্যাঁ, হদ্দে মানুষ। উগ্গুয়া অইয়ে দে আঁত্তুন অশান্তি লাগের, ফইত্তো মনে ন হর, ন ফরির, ইবা এক জিনিস। আর উগ্গুয়া অইয়ে দে আছে দে ইনরে হমাই, হাডি বাছি ছিঁড়িয়েরে মানুষ অলর ভিতর বিভ্রান্তি গরন, ইবা আর এক জিনিস। তো 8 রাহাত ফইত্তো মনে হর, 20 রাহাত ফরত দিতারারে, নয় বেদাত গরর, উমর নিজে বেদাতি, তোঁয়ারা আরেক বেদাতি, নাউজুবিল্লাহ। এ হাম ইন ন গরিবো। তারাবির নামাজ সুন্নতে মুআক্কাদা 20 রাহাত। রমজান ছাড়া 11 মাসর মইধ্যে ফরজ ওয়াজিব মিলিয়েরে 20 রাহাত, ফরজ 17 রাহাত, ওয়াজিব 3 রাহাত। আল্লাহ হদ্দে রমজান ছাড়া 11 মাসর মইধ্যে 20 রাহাত ফরজ ওয়াজিব ফরিয়ো, এই রমজান এক মাসর মইধ্যে এক্সট্রা 20 রাহাত বোনাস হিসাবে সুন্নতে মুআক্কাদা তারাবি ফরো। তইলে দরুদ শরীফ সুন্নতে মুআক্কাদাও আছে, নামাজ যেইল্লা সুন্নতে মুআক্কাদা আছে, যেন নাকি নামাজর মইধ্যে আঁরা দরুদ শরীফ ফরি দে ইবা সুন্নতে মুআক্কাদা। আবার আর হদুন নামাজ আছে দে নফল নামাজ। এইল্লা দরুদ শরীফও নফল আছে। তো যারা আঁরার নবীর নাম ফুননর ফরও দরুদ শরীফ ন ফরে, তারাও ধ্বংস। দুই। তৃতীয় প্রকার ব্যক্তি যারাল্লা বদদোয়া গরি গিয়ে, অর্থাৎ যারা রমজান মাস ফাইয়ে, রমজান মাস ফাইয়েরে ইতারা নিজর জীবনর গুনাহ মাফ গরাইত ন ফারে, তারাও ধ্বংস। তইলে আঁরা যদি এরে আগর নান দে, জুয়া খেলা, তাস খেলা, মিছা হতা, তারফরে সুদ, ঘুষ, তারফরে অশ্লীল, বেহায়াফনা, উলঙ্গফনা, বেফর্দা, ইন বেগ্গিন আগর নান যদি আঁরা আরো জমজমাট গরি ফেলাই দে অয়। আগে রমজানর মইধ্যে মাইয়াফোয়াঅল ঘরত্তুন বাইর হম অইতো, রমজান আইস্যের, মার্কেটর মইধ্যে ডেইলি দুইবার ন গেলে ফেডর ভাত হজম ন অয়। এই রমজানর ভিতর একবার যাইবো দে বলে মার্কেট হন্দি হন্দি বইস্যে চাইবার লাই, আবার যাইবো দে হঅর হইল্লা আইস্যে চাইবার লাই, আবার যাইবো দে হন কালার আইস্যে চাইবার লাই, আবার যাইবো দে কি, এই এন গইত্তে গইত্তে মানে এক মার্কেটে মার্কেটে দুঁরাত আছে। জামাইয়ে বিদেশত্তু টিঁয়া ফাঠার, ইবা বেকগ্গল লই দুঁরাত আছে। এই ফুরা রমজান ন গেইয়ে দে একদিন তারাবির নামাজ ন ফরে, এই মার্কেটে মার্কেটে। এইল্লা ঘরর মইধ্যে বউত মা বইন অল আছে না নাই? আর ওর-ওরিও কিছু হই ন ফারে, কিয়া ফোয়া টিঁয়া হামাই ফাঠার দে। তুই আর টিঁয়া হামার, ইতে আর টিঁয়া হামার দে না বিদেশত, অইনর হইল্লা হামার দে। বেগ্গুনে ইতারে জাহান্নাম ফইয্যন্ত লই যাইবো। হনো বরকত নাই। উপার্জন হালাল তরিকায় গরি গিয়ো, আল্লার হক আদায় গরিয়েরে হালাল তরিকায় উপার্জন গরো, উনি মাছ দি হঅ, বিরিয়ানির স্বাদ ফাইবো। হারাম উপার্জন গরি বিরিয়ানি হাইয়েরে উনি মাছর স্বাদ ন ফাইবো। ইন বেগ্গিনে দুরিয়া জিব্বা যেদ্দুর আছে এদ্দুর। এডে গেলে আলু যেইল্লা বিরিয়ানি অইল্লা। এতল্লাই রমজানর বেগ্গুনে এনে গিয়া গরিবো, লিফলেট লাগাই দিবো। রমজানর ফবিত্রতা রক্ষা গরি, ফবিত্র এক রমজান ইবারে হনে নাফাক গরি দিয়ে দে না? ফবিত্রতা রক্ষা গরন মানে কি? ফবিত্রতা রক্ষা গরন মানে যেই যেই হামর দ্বারায় রমজানর রোজার সোয়াব নষ্ট অই যায়গই, ইন বেগ্গিনত্তুন নিজরে বিরত রাহন, রোজারে ফবিত্র গরন। ইন বেগ্গিনত্তুন নিজরে বিরত রাহন। চাইয়ো, শহরে বন্দরে এডে গেরামত হম, গেরামর মইধ্যে আইসা হাজ ন গরিবো। শহরে বন্দরে মুসলমান অলে হিন্দুর দুয়ান হইয়েরে গলি গলি হার গই দে। সেরি দি শালু বেড়াই দিয়ে। হদ্দে ইন হিন্দু অলর দুয়ান, এডে মুসলমান অল বউ হার দে। আরে রোজা ন থাহে দে। অথচ সমস্ত ডাক্তার অল বেগ্গুন একমত দে, এই রমজানর রোজা থাহনর দ্বারায় মানুষর শরীলর ভিতর স্পেশাল উগ্গা এনার্জি, স্পেশাল উগ্গা রক্ত মানুষর শরীলর ভিতর মইধ্যে তৈরি অয় দে, যিবায় হাজার রকমর রোগর চিকিৎসা বুলি সহযোগিতা গরে। হাজার রকমর রোগত্তুন এই রক্ত ইবার উছিলায় আল্লাহ রোগত্তুন শেফা দান গরে। এইল্লা উগ্গা রক্ত রমজান মাসত দীর্ঘক্ষণ উপবাস থাহনর দ্বারায় মানুষর শরীলর মইধ্যে সৃষ্টি অয়। আরেক্কান সবচেয়ে বড় হতা অইয়ে দে, মানুষর শরীলর ভিতর দুইয়ান জিনিস, এক্কান নফস আর এক্কান রুহ। নফস যিয়ান আছে ইয়ান দুর্বল অইতে রোজা থাইলে। নফস যত দুর্বল অইবো, রুহ তত শক্তিশালী। ইয়ারা ইফতারির আয়োজন গরি দে, ও আল্লাহ। এই গত শুক্রবার এক জাগাত ইফতার গরি দে, ইন এডে হই, আঁই দিন একদিনর ইফতারি না যিয়া, মানে এক রোজার ইফতারি নে, এদিক গিন। ইনর মাধ্যমে, এই তো আইটেমর ইফতারি, ইনর মাধ্যমে নফসরে আঁরাত্তুন রোজার মাধ্যমে নফসরে দুর্বল গরা ফরের। ইয়া নফস যেদ্দুর দুর্বল অইয়ে, ইয়া ডবল আরো কি অই গিয়ে, সবল অই গিয়ে। এতল্লাই যেদ্দুর ফারন, এহতিয়াত গরি। হাইবল্লা মানা নাই, জারিত তইল্লে, হাইত তইল্লে, হন অসুবিধা নাই। কিন্তু অপচয় ন গরিবো। আরেকজনর হবরগিরি গরিবো। আঁই আঁডারে ডইল্লা দি হাইয়েরে বইত দেখি দে না, আঁট্টা হদ্দে একজন আছে দে ইতে এক ডইল্লাও ন হার। ইনর হবরগিরি গরিবো। ইতারার হবরগিরি গরিয়েরে যদি অনে 20 ডইল্লা হাইলে অসুবিধা নাই। গাঁ গাঁয়ে আঁডারে ডইল্লা হাইলে অসুবিধা আছে। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। এবং এই আঁরার এই রমজান মাস, গত বছর রমজান ফাইল দে এইল্লা বউত মানুষ, এই বছর রমজান ন ফার। আঁরা যারা এ বছর ফাইর, অইত্তারা আগামী বছর নঅ ফাইত ফারি। ইবা হয়তো জীবনর শেষ রমজান। আল্লার হাঁছে দোয়া গরন, ইফতারর আগ মুহূর্তে দোয়া কবুল অনর টাইম। আল্লাহ আঁরা বেগ্গুনর রমজানর রোজারে কবুল গরুক, সাহার ইফতারিরে কবুল গরুক, এবং এই আয়োজন সামনে বয়ান গরিবো তো হনে? কি বারে? আগামী জুমাবারে আঁরার জিরি মাদ্রাসার মুহাদ্দিস হযরত মাওলানা হাফেজ হুসাইন আল মাহমুদ দামাত বারাকাতুহুমুল আলিয়া, তেঁইর গুরুত্বপূর্ণ বয়ান অইবো, ইনশাআল্লাহুল আজিজ। অনরা বেগ্গুন আগামী শুক্রবার উপস্থিত। আর ইয়ার ফর আরো বড় বড় আলেম অল, ইনশাআল্লাহ কারি নুরুল্লাহ সাহেব হুজুর তো আইবো সম্ভবত। হ্যাঁ, বড় বড় আলেম অল আইবো, অনরা বেগ্গুন আইয়েরে বইবেন, কিছু দিক নির্দেশনা, ওলামায়ে কেরাম অলর জবানি কিছু দিক নির্দেশনা লইবেন, সেই মোতাবেক আমল গরিবল্লা চেষ্টা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, পবিত্র রমজান মাস ইফতারর আগ মুহূর্তে, আয় আল্লাহ, দোয়া কবুল অনর টাইমে অনর হাছে আঁরা হাত তুইল্লি, আল্লাহ, দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, যারা অন্ধকার কবরত শায়িত আছে, কবররে জন্নতর বাগান বানাই দেন আল্লাহ। যারা বাঁচি আছে, হায়াতে তৈয়বা দান ফরমন আল্লাহ। আঁরার রমজান মাসর রোজারে কবুল ফরমন আল্লাহ। তারাবির নামাজরে কবুল ফরমো, সাহারি ইফতারিরে কবুল ফরমো, কোরআনর তেলাওয়াতরে কবুল ফরমো, রুকু সিজদারে কবুল ফরমো। اللهم تقبل صلاتنا، اللهم تقبل صيامنا، اللهم تقبل سجودنا، اللهم تقبل ركوعنا، كما تقبلت من عبادك الصالحين. اللهم إنا نسألك رضاك والجنة، ونعوذ بك من سخطك والنار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, বিয়ারাইম্মা অলরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। কর্জদার অলর কর্জ পরিশোধ গরিত্তারে ফান ইন্তজাম ফরমো। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত ফোঁছাই দেন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين، وارحمنا معهم برحمتك يا أرحم الراحمين.